당신의 일상이 리조트가 되는 곳. 백운호수 푸르지오 숲속 의아침. 약 3,500여 평 압도적 규모의 커뮤니티 센터를 공개합니다. 일상의 활력을 채워줄 285평 규모의 최고급 피트니스 클럽. 그리고 사계절 언제든 즐길 수 있는 25m 길이 3개 레인의 실내 수영장까지. 이 모든 것이 단지 내에 갖춰져 있습니다. 운동 후 피로를 풀어주는 건식 사우나와 함께 날씨 걱정 없이 실력을 다질 수 있는 실내 골프 연습장과 최신 버전의 스크린 골프도 완벽하게 준비되어 있습니다. 여기는 단순한 시설이 아닙니다. 이웃과 여유를 나누는 고급 라운지, 그리고 방문객을 편안하게 맞이할 수 있는 프리미엄 게스트하우스까지. 푸르지오 숲속 의아침에서 누리는 최상위 클래스의 주거 문화. 숲과 호수를 품은 리조트 라이프를 지금 바로 경험하세요.